రామ్ చరణ్ కి RRR మూవీతో గ్లోబల్ స్టార్ ఇమేజ్ దక్కింది. చరణ్ హీరోగా, కియారా అద్వానీ హీరోయిన్ గా కోలీవుడ్ ఫేమస్ డైరెక్టర్ శంకర్ డైరెక్షన్ లో గేమ్ చేంజర్ మూవీ తెరకెక్కనుంది. ఈ గేమ్ చేంజర్ మూవీ కోసం ఈగర్ గా ఫ్యాన్స్ వెయిట్ చేస్తున్నారు. ఈ మూవీ నుంచి ఇప్పటికే రిలీజ్ అయిన జరగండి సాంగ్ కు నెట్టింట మంచి రెస్పాన్స్ వచ్చింది. సెకండ్ సింగిల్ ను వదలడం లేదంటూ చరణ్ ఫ్యాన్స్ డిసప్పాయింట్ అయ్యారు. దీంతో సాంగ్ పై తమన్ హింట్స్ ఇస్తూ వస్తున్నారు. తాజాగా మేకర్స్ సెకండ్ సింగిల్ రా మచా మచా అనే సాంగ్ రిలీజ్ ఎప్పుడో క్రేజీ అప్డేట్ ఇచ్చారు. సినిమా నుంచి సెకండ్ సాంగ్ రా మచా మచా సాంగ్ సెప్టెంబర్ 28న అని అనౌన్స్ చేశారు. పల్లవిలోని లైన్స్ చూస్తుంటే మ్యూజికల్ సెన్సేషన్ పక్కా అనిపిస్తోంది. తమన్ నుంచి మాస్ బీట్ సాంగ్ ఆడియన్స్ ను అలరించబోతోందని అర్థమవుతోంది.